ఓయ్ హచ్ ఔ అమ్ముతలే చీటి తల్లి శ్రీస్త బాబా జంపింగా డాన్స్ డాన్స్ చేస్తావా డాన్స్ అబ్బో డాన్స్ డాన్స్ తల్లి డాన్స్ చేయి డాన్స్ డాన్స్ అన్నయ్య అవి కావాలా తెచ్చుకో ఫ్రాగ్ ఫ్రాగ్ ప్యారెట్ చదివి ప్యారెట్ ప్యారెట్ అమ్మో డాన్స్ చేయి డాన్స్ ఓబో ఓయ్ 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 అమ్మా ఇంకా అయిపోయిందా ఓ అది కావాలా ఎలా వస్తుంది అది తీసుకో తీసుకో అబ్బో ఓ అలా వస్తుందా తీసుకో తీసుకో రావట్లేదా ఇంకో